హితేష్ సాయి తను సెలెక్ట్ చేసుకున్న పాట స్వయంవరం చిత్రం నుంచి గాలి వానలో. రచన దాసరి నారాయణరావు గారు, సంగీతం సత్యం గారు, పాడిన వారు కేజే యేసుదాస్ గారు. ఆల్ ది బెస్ట్. థ్యాంక్ యూ సార్. గాలి వానలో వాన నీటిలో గాలి వానలో వాన నీటిలో పడవ ప్రయాణం, తీరమెక్కడో గమ్యమేమిటో తెలియదు పాపం, తెలియదు పాపం. గాలి వానలో వాన నీటిలో పడవ ప్రయాణం, తీరమెక్కడో గమ్యమేమిటో తెలియదు పాపం, తెలియదు పాపం. ఓ ఇటు హోరు గాలి అని తెలుసు, అటు వరద పొంగు అని తెలుసు. ఇటు హోరు గాలి అని తెలుసు, అటు వరద పొంగు అని తెలుసు. హోరు గాలిలో వరద పొంగులో సాగలేననే తెలుసు. అది జోరు వాన అని తెలుసు, ఇవి నీటి సుడులని తెలుసు. అది జోరు వాన అని తెలుసు, ఇవి నీటి సుడులని తెలుసు. జోరు వానలో నీటి సుడులలో మునగ తప్పదని తెలుసు. అయినా పడవ ప్రయాణం, తీరమెక్కడో గమ్యమేమిటో తెలియదు పాపం, తెలియదు పాపం. ఓ నిజంగా నిజంగా చాలా టఫ్. మీకు ఎలిమినేషన్ వస్తుంది అని తెలియగానే మా పిల్లలందరూ అసలు వేరే లెవెల్లో పాడేస్తున్నారు. విజయ్ ప్రకాష్ దగ్గర నుంచి స్టార్ట్ చేద్దాం. సార్ మీరేమనుకుంటున్నారండి? హితేష్ సాయి చరణ్ గారు చెప్పినట్టు ఎలిమినేషన్ లేనప్పుడు మనకి ఎలా కావాలో అలా పాడుకుంటాం అని పాడారు. ఎలిమినేషన్ ఉందని తెలియగానే అందరూ ఎంత ఫోకస్డ్గా పాడుతున్నారంటే ఎలిమినేషన్ చేయాలా అన్నట్టు పాడుతున్నారు. థ్యాంక్ యూ సో మచ్. ఎక్స్ట్రాడినరీ, చాలా బాగుంది, చాలా బాగా పాడు. ఓవరాల్ ఫీల్ చాలా బాగుంది. ఒక 2-3 విషయాలంటే, ఒకటి హితేష్ సాయికు టెంపోకు ఒక చిన్న పోరాటం జరుగుతుంది అక్కడ ఇక్కడ. అది టెంపో అదొకటి మీరు ఇంకా దాన్ని ఫోకస్డ్గా అది మీరు స్టడీ చేయాలి. మోస్ట్ ఇంపార్టెంట్లీ ఆ పాటకున్న ఒక సిచ్యువేషన్, ఏ సిచ్యువేషన్లో ఆ పాట చేశారు, ఆ ఫీల్ ఏంటి, చాలా బాగా క్యారీ చేశారు హితేష్. థ్యాంక్ యూ. వెరీ నైస్, వెరీ నైస్. ఆల్ ది బెస్ట్. థ్యాంక్ యూ సార్. చంద్రబోస్ గారు? చాలా బాగుంది. ముఖ్యంగా అదే నేను చెప్పదలుచుకున్నది అది ఏంటంటే, అణువులోనూ అనుభూతి బాగా ధ్వనించింది. అందులో అణుమాత్రం కూడా సందేహం లేదు. చాలా బాగా పాడావు. అయితే ఒక్క విషయం మాత్రం చెప్పాలి ఏంటంటే, చరణాల్లో ఇటు హోరు గాలి అని తెలుసు, అటు వరద పొంగు అని తెలుసు అన్న దగ్గర ఒక అందమైన ఏదో ఒకటి ఉంది.
ఆ చోట మాత్రం కొంచెం అస్థిరంగా అపనమ్మకంగా పాడినట్టుగా నాకు అనిపించింది. ఆ రెండు సవరించుకో, మిగతా అంతా చాలా బాగుంది. పరకాయ ప్రవేశం, పరగేయ ప్రవేశం చేశావు. థ్యాంక్ యూ గురుగారు. సునీత గారు. పరగేయ ప్రవేశం ఎంత నేర్చుకుంటున్నాం కదా మనం. ఈ పాట సిచ్యువేషనల్ సాంగ్. జేస్దాస్ గారు పాడేసి ఆయన ఒక బెంచ్ మార్క్ క్రియేట్ చేసి పెట్టేశారు ఆల్రెడీ, అక్కడ అయిపోయింది. కానీ నువ్వు నీ ప్రయత్నం నాకు చాలా నచ్చింది. చాలా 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 ప్రయత్నం చేసి చాలా బాగా పాడావు. థ్యాంక్ యూ హితేష్ సాయి. ఆల్ ద బెస్ట్. ఫ్రెండ్షిప్ సాంగ్స్ తో మీ ముందుకు రాబోతున్నారు. ఉన్న మామిడి కొమ్మ మీద గూడు రెండున్నాయి. యాగప్రియ పాడిన పాట చాలా బాగా వచ్చింది. పొద్దున చిలుకను చూడండి, ముద్దు ముద్దుగా ముచ్చటలాడండి. చాలా ప్రేమగా ఆత్మీయంగా పాడారు. చిలుక ఊగదు కొమ్మ ఊయలా. పెన్సిల్ నుండి పెన్ డ్రైవ్ కి మారిన నేర్చుకున్న సబ్జెక్ట్ ఫ్రెండ్షిప్. నువ్వు పాడిన తీరు అన్ని బాగున్నాయి, నీ డ్రెస్తో సహా. ఫ్రెండ్ మారినా ఫ్రెండ్ మారడే, ఎండ్ కాని బాండ్ పేరు ఫ్రెండ్షిప్. రౌండ్ మారినా సౌండ్ మారదే, యశ్వాగ్నిక గొంతులో పాట అన్ని సూపర్ హిట్టే. ఊచుకునే అమ్మ కూడా ఫ్రెండ్షిప్. స్నేహాని కన్న మిన్న లోకాన లేదురా. నువ్వు పాడుతూ ఉంటే అది అలా వినాలని అనిపిస్తూ ఉంటుంది. ఆ స్నేహమే నీ ఆస్తిరా, నీ గౌరవం నిలిపేనురా. చాలా స్పష్టత ఉంది, పూర్తి సాధికారతతో పాడావు. త్యాగానికి అర్థం స్నేహం, లోభానికి లొంగదు నేస్తం. ఎక్కడెక్కడి చిట్టి గువ్వలు, యాడ నుంచో గోరు బంకలు, కాలేజీ క్యాంపస్ లోన నాట్యం చేసేనే. నీ ముద్దు పేరేంటి? బబ్బు అని పిలుస్తారు. నాకు ఇంకొక ముద్దు పేరు పెట్టాలనిపిస్తుంది, టొమాటో. కన్న పిల్లల కొంటి నవ్వులు, కుర్ర మనసుల కౌగిలింతలు, కాలేజీ కాంపౌండ్ అంటే కోడై కేరాలే. రేమన్ గారికి తెలుసా ఇలా పాడొచ్చు ఈ పాటని? ముస్తఫా ముస్తఫా don't worry ముస్తఫా. నెల పరీక్షలో వచ్చిన సున్నా, గోడ కుర్చీ వేయించిన నాన్న. ఒకే ఒక చిన్న విషయం ఏంటంటే నాకు ఇలాంటి బాల్య జ్ఞాపకాలు ఏమీ లేవు. దొంగ చాటుగా కాల్చిన బీడి, సుప్పుగాడిపై చెప్పిన చాడి. సుబ్బు అనేది ఎవరో కాదు, నేనే. నా గురించి నేనే రాసుకున్నాను అది. గుర్తుకొస్తున్నాయి. ఇందాకేదో కథ చెప్పావు. ఫ్రెండ్స్ కన్నా ఎనిమిస్ ఎక్కువ ఉన్నారు. నేనున్నాను రా నీ ఫ్రెండ్. అతని కంటే చుట్టాలెవరు నాకే లేరంట. పేర్లున్నారా వీళ్ళ పేరు? హృదయం మాత్రం నాది, ఊపిరి కాదా తనదే. తశ్వీ, లాస్య, కన్సి ఎవరైనా వాడిని ఇరిటేట్ చేశారు ఏం చేస్తారట? మేమిద్దరం కలిసి పాడతాం మేడం. శోకం వీడే స్వర్గం చూసే, రాగం పాడే, తాళం వేసే, పాటలు పాడే పువ్వుల జంట మేమే. సింగారాల పైరుల్లోన బంగారాలై పండేనంట.